이 옷은 입을 때 자주 사용하는 중국어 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 이 두세가는 잘 어울린다 잘 어울린다 바이따는 이 옷은 다른 모든 옷과 다 어울리는 듯이에요 밑에 청바지나 치마이나 모든 색깔을 다 같이 입어도 돼요 이런 거는 바이따예요 이 옷은 코디하기 쉬어요 이 옷은 코디하기 쉬어요 이 옷은 입을 때 자주 사용하는 중국어 이 옷은 입을 때 자주 사용하는 중국어 바지가 너무 꽉 끼었어 입을 수 없어요 코즈 타이 징라 타이 징라 꽉 끼었어 타이 징라 코즈 타이 징라 코즈 타이 징라 코즈 타이 징라 扣子, 단추,掉了, 떨어진다,扣子,掉了, 단추, 떨어졌다. 拉上,拉链,拉上,拉链,拉, 혀 나머지지요? 拉链,拉链, 지퍼,拉链,拉上, 拉上, 지퍼를, 우리다,拉上,拉链, 지퍼를, 우리다. 衣服太皺了,运一下, 衣服太皺了,运一下, 太皺了,皺,皺,皺는 주름이에요? 皮膚太皺了,运一下,运一下, 다른 질 중하다,运一下, 衣服太皺了,运一下, 衣服太皺了,运一下, 옷이 너무 급격졌어, 다른 질 중해요. 잘 연습해 주세요,再见! 再见! 这件衣服和这条裤子不搭 这件衣服和这条裤子不搭 现在流行这种款式 现在流行这种款式 这两个颜色很搭 这两个颜色很搭 这件衣服很百搭 这件衣服很百搭 裤子太紧了,穿不进去 裤子太紧了,穿不进去 裤子掉了,扣子掉了 裤子掉了,拉上拉链,拉上拉链 裤子太皺了,运一下,裤子太皺了,运一下 裤子太皺了,'... 다음 영상에서 만나요.